สวัสดีเด้อจ้า พี่น้องป้องปายสู่ผู้สู่คน มาพบมาพ้อกันคือเก่ากับตุ๊กติ๊กกินแซ่บ มื้อนี้ก็คือเก่าละค่ะเพื่อนจ้า ตำบักหุ่งนะคะ แล้วก็ใส่ต่อนปลาร้านะคะ พริกหวานคือเก่าค่ะ มะระ มะเขือเปาะ ผักบุ้งแก้วเพื่อน จั่งซี้เลย นี่ ส้มปลาน้อย กับส้มผักนะคะ ส้มผักบั่วใส่ดอกกะหล่ำนะคะเพื่อนๆ เว้าแล้วก็จวดจ้าดไปเลยจ้า ข้าวเหนียวฮ้อนๆ คือเก่าล่ะเพื่อน กินแบบนี้ล่ะค่ะ วิถีชีวิตของคนอีสานบ้านเฮาเพื่อน แซ่บ คัก ตอนๆ โอ้ย สุดยอด สุดยอดของความแซ่บ กะหม่องปลาแดกนี่ล่ะเพื่อน จั่งซี้เลย ลงมือทำเองเพื่อน แซ่บเอง แซ่บ ตำบักหุ่งกินกับข้าวเหนียวเผ็ดๆ นัวๆ นี่ เมื่อยคักเลยเพื่อน แล้วแต่คนมักเนาะ ทางนี้สิมักแบบนัวๆ ปลาร้า ปลาร้าอีสานบ้านเฮา นี่พ้ออีกแล้ว กินหมดหัว สุดยอด โอ้ คำใหญ่ๆ ปาดโธ่ ลืม แซ่บ สียงรถตรงนำเขา โอ้ย ติดมือ ดีแท้ ข้าวเหนียวของแท้ คือใส่ต่อนปลาร้าหลายๆ ตัวอยู่ จักหายไปไสหมด โอ๊ย อะไรเนี่ย อยู่ใน หาต่อนปลาร้าก่อนเพื่อน ต่อนปลาร้าหายหมดเลย ส้มผักแซ่บขนาด ติดมือดีแท้ๆ ส้มปลาน้อย ตำบักหุ่งซื่อๆ ก็แซ่บแซ่บเพื่อนเลย กินกับปลาร้า โอ้ มันอยู่พี้ ฝากรัก แซ่บ ก็จะหอมพาลาจากในคลิปนี้แล้วนะจ๊ะเพื่อนจ๊ะ บัดแล้วก็มาพบมาพ้อกันใหม่เด้อค่ะ เดี๋ยวมากินให้พี่ให้น้องให้เบิ่งนี่ล่ะ กินตำบักหุ่งกับปลาแดกซื่อๆ นี่ล่ะเพื่อนเอ้ย แซ่บเนาะ ก็ฝากช่องน้อยๆช่องนี้ไว้ในอ้อมกอดเด้อเพื่อนๆเด้อ บัดแล้วมารับชมวิดีโอช่องน้อยๆช่องนี้เนี่ย เอาเว้าไปวนมานะคะ ทุกคนค่ะ ก็ขอบคุณหลายๆ แล้วขอให้ทุกท่านสุขภาพแข็งแรง ขอให้มีความสุขนะคะ กับทุกสิ่งแซ่บ สวัสดีค่ะ